నమస్తే, మా పేరు ఏ సురేంద్ర నాయుడు. మేము వంశం పారంపర్యంగా అనేక దీర్ఘ రోగాలను నయం చేసినటువంటి అనుభవజ్ఞనం. ఈ విద్యలు తాతల ముత్తాతల కాలం నుంచి మాకు అనువంశంగానే సంప్రాప్తమైనది. మరి దానికి ఆధారాలుగా అనేక తాళపత్ర గ్రంథాలు మేము పొందుపరిచినాం. మరియు ఇక్కడ నేను ఈరోజు తెలియచేసేటువంటి సమస్య దగ్గు. అయితే ఈ దగ్గు చాలా రకాలు ఉన్నాయండి. వైరల్ నుంచి వచ్చినటువంటి దగ్గు ఎటువంటి దగ్గు అయినా చెక్కు పెట్టచ్చు. కొంతమందికి గొంతు నొప్పి, గొంతులో మంట, మరి కఫంతో కూడి వేధిస్తూ బాధిస్తూ ఉంటుంది. ఈ వర్షాకాలం వచ్చిందంటే చాలు, చలికాలం వచ్చిందంటే చాలు, ఈ యొక్క వైరల్ నుంచి వచ్చేటువంటి దగ్గు చాలా ఎక్కువగానే ఉంటుంది. ఇది ప్రతి ఇంట ఒక డబ్బా కానీ పెట్టుకోగలిగితే మీ ఇంట్లో ఎప్పటికీ కూడా దగ్గు మీ దరిదాపులకు కూడా రాదు. వచ్చిన వెంటనే ఒక చిటికి నోట్లో వేసుకున్నారంటే మటిమాయం అయిపోతుంది. ఏ హాస్పిటల్ అవసరం లేదు, ఏ వైద్యుడు అవసరం లేదు. ఎటువంటి సమస్య మీకు రాకుండా కాపాడేగలగా ఏకైక చూర్ణం మీకు ఈరోజు తెలియజేస్తున్నాను. దానికి కావాల్సినటువంటి పదార్థం కరక్కాయ, అరతెక్కి అంటాం. ఈ యొక్క కరక్కాయలు చూడండి, తెచ్చుకోండి. పగలగొట్టి గింజని తీసేసి పైనటువంటి బెరడుని తీసుకోండి. యాలచ్చి, ఇక్కడ మనము ఇంట్లో పాయసంకు వాడేటటువంటి యాలచ్చిలు కూడా కొంత తీసుకోండి. మరి కొంత మీకు తెలియచేసే జాపత్రి, ఈ యొక్క జాపత్రిని కూడా కొంతవరకు తీసుకొచ్చుకొని చక్కగా చూర్ణించుకోవాల్సిందిగా కోరుకుంటున్నాను. కాకడ సింగ్ అంటాం. ఈ కాకడ సింగ్ అనేది వచ్చింది గొట్టంలాగా, ఇంచితే గొట్టంలాగా ఉంటుంది. మన గొంతు యొక్క లాలం ఎలా ఉంటుందో ఆ రూపంలో ఉండే ఈ కాకడ సింగ్ నుంచి ప్రయోజనాలు ఏంటి అంటే, ఇన్ఫెక్షన్ ఉన్న లోపల ఏదైనా మనకు ఈ సూక్ష్మ క్రిములకు సంబంధించినటువంటి ఇన్ఫెక్షన్ను తరిమి కొట్టగల ఏకైక కాకడ సింగ్ ప్రధాన పాత్రగా మనం పోషించుకోవచ్చు. ఇక్కడ మనము కావాల్సింది మరొకటి జాపత్రి, జాజికాయ. ఇక్కడ చూడండి, జాజికాయని తెచ్చుకోండి. ఈ జాజికాయని కూడా పగలగొట్టి ముక్కలు చేసుకోండి. మరి మనము ఇక్కడ తిప్ప తీగను తీసుకొని వచ్చి కట్ చేసి ముక్కలు చేసినటువంటి ఆ కాండంతో తయారు చేసుకోవాల్సింది. ఈ యొక్క చిన్న పీసులను ముక్కలు ఎండబెట్టుకొని పొడిగొట్టి జల్లించుకున్నట్టు అతి మెత్తని చూర్ణం తయారు చేసుకోండి. మరి మన ఇంట్లో ప్రతి కుటుంబంలో కూడా ఉపయోగించుకునే మిరియాలు, దీన్నే పెప్పర్ అంటాం. ఈ పెప్పర్ని తీసుకొని వచ్చి మనము బాగా పొడి కొట్టుకోండి. ఈ యొక్క పొడి కూడా మనకు ఎంతగానో ఉపయోగపడుతుంది. మరొకటి, చాలామంది దగ్గు వచ్చినట్లయితే ఇంట్లో కుటుంబంలో ఉన్నటువంటి పెద్దలు ఉపయోగించేది ఏంటంటే లవంగాలు నోట్లో వేసుకుంటూ ఉంటారు. ఈ లవంగాలు కూడా దగ్గును దూరం చేయగల శక్తి ఈ యొక్క లవంగాలకు కూడా ఉంది. మరొకటి, చాలామంది దీన్ని ఏం చేస్తామంటే సొంటి అంటాం. ఈ సొంటిని కూడా కొంత తీసుకొని వచ్చి దంచి అతి మెత్తని చూర్ణాన్ని తయారు చేసుకోండి. మరొకటి ఏంటి అంటే, ఇక్కడ మీరు తయారు చేసుకోవాల్సినది ఇక్కడ పచ్చ కర్పూరము. కఫాన్ని తరిం కొట్టగలగాలంటే మనకు ప్రధానంగా కావాల్సింది పచ్చ కర్పూరము. మరి ఇంటి ముందర ముంగిట్లో ఉన్నటువంటి దర్శనమిస్తున్నటువంటి పూజల్లో ప్రధాన పాత్రగా పోషించబడతా ఉన్నటువంటి మొక్క ఏదైనా ఒకటి ఉందంటే తులసి మాత్ర, తులసి ఆకు. దీంట్లో అనేక ఔషధ గుణాలు ఉన్నాయి. అయితే ఈ యొక్క తులసిని కూడా ఎండించి బాగా చూర్ణించుకున్న తర్వాత కొంత పొడిని సేకరించుకోవాల్సిన అవసరం ఉంది. చివరిగా ఇది ఈ యొక్క చెట్టుకు ఔషధ గుణాలు ఎన్ని ఉన్నాయి అంటే లెక్క కట్టలేనంత ఉంది. ఇది అనేక దగ్గులను, ఇన్ఫెక్షన్స్ను దూరం చేయగల ఏకైక మొక్క ఈ యొక్క జుటపాకు అంటాం. ఈ జుటపాకు కాయలు ఇలా 2 పెనేసుకొని ఉంటాయి. తీగ జాతికి సంబంధించింది. అద్భుతంగా ఇది మనకు ఈ యొక్క కఫాన్ని దూరం చేయగల
ఈ ఆకును కూడా తీసుకొచ్చుకొని ఎండించుకొని చూర్ణించుకోండి. చివరిగా కస్తూరి అని మనకు కస్తూరి ఇది దొరుకుతుంది. ఇది కొంత ఖరీదైనది. ఈ యొక్క చూర్ణం కొద్దిగా యొక్క కస్తూరిని వేసినట్లయితే చాలా అద్భుతంగా ఉంటుంది. దగ్గులకు రాంబాణం లాగా పనిచేస్తుంది. ఇవన్నీ కూడా సమాన భాగాలుగా తీసుకోండి. కొద్ది మోతాదులో కస్తూరి వేయండి, కొద్ది మోతాదుగా ఈ పచ్చకర్పూరం వేసుకోండి. అన్నీ కూడా సమభాగాలుగా తీసుకోవచ్చును. లేదు వాళ్ళ శరీర ధర్మాన్ని బట్టి ఘాటు తక్కువ కావాలన్నా ఎక్కువ కావాలనేది కూడా మీరు పెంచుకోవడం తక్కువ చేసుకోవడం అనేది మీ ఇష్టము. పిప్పళ్ళు కానీ అదేవిధంగా మీరు లవంగాలు కానీ మరి ఇక్కడ మీరు ప్రధానంగా ఇవన్నీ కూడా వేసుకొని పిప్పళ్ళు అనేది కూడా ద్వారగా వేయించుకొని వేసుకోవాల్సి ఉంటుంది. ఈ పిప్పళ్ళు వేసినప్పుడు అన్నీ కూడా చూర్ణించుకొని చక్కగా ఓ డబ్బాలో ఈ విధంగా పొందుపరుచుకోండి. ఈ దగ్గు వచ్చిన సమయంలో ఒక చిటికుడు నోట్లో వేసుకొని లాలాజలముతోటి ఆ రసాన్ని మింగుతూ కొంత సమయం తర్వాత పూర్తిగా మింగేసి కొంత సమయం నీళ్లు తాకుండా ఉంటే దగ్గు రాంబాణంలాగా పనిచేస్తుంది. మీకు మీరుగానే తయారు చేసుకోండి. తయారు చేసుకోలేనటువంటి వాళ్ళు మాత్రం మా వద్ద పొందొచ్చు, మేము రెడీ చేసి ఉంటాము. స్క్రోల్ అవుతున్నటువంటి నెంబర్కు వాట్సాప్ ఉంది. ఈ వాట్సాప్లో మీకు ఉన్నటువంటి సమస్య ఏదైతే ఉందో దాన్ని స్పష్టంగా తెలియచేయండి. అన్ని సందర్భాల్లో మేము ఫోన్ ఎత్తలేనప్పుడు మీరు చింతించవలసిన అవసరం లేదు. వాట్సాప్ ఉంది కాబట్టి మీకున్నటువంటి సమస్య వాయిస్ రికార్డు కానీ తెలుగులో కానీ ఇంగ్లీష్లో కానీ టైప్ చేసి పెడితే మేము చూసిన వెంటనే మీకు రిప్లై పెడతామని తెలియజేస్తున్నాను. దూర ప్రాంతాల వాళ్ళు రాలేనటువంటి వాళ్ళకు ఖచ్చితంగా మా నుంచి పోస్టల్ సౌకర్యం కూడా ఉంటుంది. నేరుగా రావాలనుకున్న వాళ్ళు స్క్రోల్ అవుతున్నటువంటి అడ్రస్ బెంగళూరులో ఉంటాను, నేరుగా వచ్చి సందర్శిస్తారని తెలియజేస్తూ సర్వే జనం సుఖినో భవంతు. నమస్తే.